హాయ్ ఫ్రెండ్స్, మీకు దగ్గుందా, జలుబుందా, గొంతు నొప్పి ఉందా? అయితే సింపుల్గా హోమ్ రెమెడీ నేనైతే మీకు చూపిస్తున్నాను. తప్పకుండా మీరైతే ట్రై చేయండి ఫ్రెండ్స్. ముందుగా ఒక తమలపాకు తీసుకోవాలి. తమలపాకు తీసుకొని తొడిమెలు అయితే మీరు తుంచేయండి. ఎందుకంటే తమలపాకు మనకి దగ్గు, జలుబు, గొంతు నొప్పికి చాలా అంటే చాలా మంచిది. అలానే దీంట్లో మనం కలిపి ఇంగ్రీడియంట్స్ కూడా చాలా మంచివండి. ముందుగా తమలపాకులో ఒక ఇలాయచీ తీసుకోండి, ఒక లవంగము, అలానే 5 మిరియాలు పెట్టాలండి. నేను ప్రాక్టికల్గా ఇంట్లో రోజుకు ఒక పూట 3 రోజులు కంటిన్యూగా వేసుకున్నాను. నాకైతే బెస్ట్ రిజల్ట్ వచ్చిందండి. మీరు కూడా తప్పకుండా ట్రై చేసి నాకైతే కమెంట్ రూపంలో పెట్టండి ఫ్రెండ్స్. ఈ 3 యాడ్ చేసిన తర్వాత ఒక స్పూన్ పైన మనము తేనె యాడ్ చేయాలండి. దీంట్లో చూడండి నేను ఎలా చేస్తున్నాను అలానే సేమ్గా మీరు ట్రై చేయండి ఫ్రెండ్స్. తేనెని యాడ్ చేసి దాన్ని చిన్నగా మడత పెట్టండి. మనము ఆకు వేసుకున్నప్పుడు ఎలా మడత పెడతామో అలా మడత పెట్టుకొని నోట్లో పెట్టుకొని మంచిగా నమలండి. నమిలి ఆ రసం ఉంటుంది కదా బాగా మింగండి. అది మింగినప్పుడు గొంతులో ఆ ఘాటుగా దిగుతుంది కదా, అప్పుడు గొంతు నొప్పి, జలుబు, దగ్గు తప్పకుండా తగ్గిపోతుంది. ట్రై చేయండి ఫ్రెండ్స్.